ក្នុងការតាមដានស្ថានភាពនៃកំពុងតែវិវត្តយ៉ាងលឿននាពេលប៉ុន្មានថ្ងៃកន្លងទៅនេះខ្មែរទាំងក្នុងទាំងក្រៅស្រុកចាប់ដើមបបួលគ្នាធ្វើបាតកម្មសង្គ្រោះទិសទីទាមទារបណ្ដេញហ៊ុនសែនឲ្យចុះចេញពីអំណាចព្រមទាំងដាក់ញត្តិទៅអង្គការសហប្រជាជាតិនិងរដ្ឋាភិបាលនានាក្នុងពិភពលោកដើម្បីឲ្យអន្តរាគម ដាក់សម្ពាធលើរដ្ឋាភិបាលចោលនៅភ្នំពេញឲ្យគោរពសិទ្ធិមនុស្សនិងបញ្ឈប់អំពើហិង្សាទៅលើប្រជាពលរដ្ឋខ្មែរប្រជាពលរដ្ឋនិងសហជីពកម្មករនៅប្រទេសមួយចំនួនដូចជាប្រទេសអង់គ្លេសប្រទេសស្វីសប្រទេសថៃប្រទេសបារាំងហុងកុងឡានិងឡាបានងើបឡើងធ្វើបាតកម្មព្រមព្រៀងផ្ដន់ទារដ្ឋាភិបាលចោលឲ្យយ៉ាងយួនចំពោះការបាញ់ប្រហារទៅលើកម្មករ កាលពីថ្ងៃទី2និងទី3ខែមករាពីព័ន្ធដបួនកន្លងទៅថ្មីនេះដោយស្រែកអក្រោសថារដ្ឋាភិបាលហ៊ុនសែនជារដ្ឋាភិបាលគួរឲ្យខ្មាស់អៀនគួរឲ្យខ្ពើមណាស់គឺត្រូវបញ្ឈប់អំពើហិង្សាជាបន្ទាន់អង្គការសហប្រជាជាតិក៏បានថ្កោលទោសអំពើយងក្នុងនេះដែរហើយបានទាំងបញ្ជូនអ្នកតំណាងពិសេសគឺលោកសូរិយាប្រសាទសុបដី មកកាន់ប្រទេសខ្មែរដើម្បីជួយរកដំណោះស្រាយបញ្ហាជាប់គាំងនយោបាយនៅកម្ពុជាចំណែកប្រជាពលរដ្ឋខ្មែរចាប់អារម្មណ៍ខ្លាំងលើការជួលខ្លួនរបស់មេដឹកនាំគណៈបក្សសង្គ្រោះជាតិទៅតុលាការចោលដើម្បីបំភ្លឺអំពីករណីជាប់ចោតពីរឿងញុះញង់កម្មករឲ្យធ្វើបាតកម្មដោយបាននាំគ្នារងចាំយ៉ាងកក់ក្រញនៅមុខសាលាកាត់ក្តីជាប់ទាំងក្តីបារម្ភខ្លាចក្រែងប្រធានគណៈបក្សទាំងពីរនាក់ ត្រូវពួកអាយ៉ងចាប់ដាក់ពន្ធនាគារផងប៉ុន្តែគេឃើញប្រធានទាំងពីរដែលចេញពីតុលាការស្រែកប្រាប់ថាយើងឈ្នះហើយយើងឈ្នះហើយជាសម្រែកដែលយើងធ្លាប់ឮពីមុនមកទាំងដែលគណៈបក្សសង្គ្រោះជាតិមិនទាន់ឈ្នះម្ដងណាផងនោះយើងឆ្ងល់ថាហេតុដូចម្ដេចបានជាអាយ៉ងមិនចាប់អ្នកទាំងពីរនេះដាក់គុកតើពួកនេះខ្លាចអ្វី បានអ្នកទាំងពីរដែលចូលមាត់ខ្លាដោយបំណងហើយនោះតើវត្តមានរបស់លោកសូរិយាប្រសាទសុបដីជាឧបសគ្គមិនអោយធ្វើដូច្នេះឬបដិវត្តការជួបមើលឃើញថាមានមូលហេតុពីរក្នុងករណីនេះទី1គឺគណៈបកប្រជាជនកម្ពុជាអាយ៉ងយួនចង់បង្ហាញដល់អ្នកតំណាងអង្គការសហប្រជាជាតិថាពួកខ្លួនមិនមែនជាអ្នកផ្ដើមអំពើហិង្សា នៅថ្ងៃទី3មករាទេដោយបានរៀបចំឯកសារនិងសំណុំរឿងប្រឌិតបង្ហាញថាអាញាធរគ្រាន់តែការពារខ្លួនតែប៉ុណ្ណោះទុកជាស្រេចដើម្បីប្រគល់ឲ្យលោកសុវណ្ណីយកទៅរាយការណ៍ទី2គឺទុកឱកាសឲ្យសំរងស៊ីនិងកម្មសខាអន្តរងរកជំនួយពីចិនដើម្បីរកដំណោះស្រាយភាពរាំងស្ទះនយោបាយនៅកម្ពុជា គូសង្កេតឃើញថាគណៈបក្សសង្គ្រោះជាតិបានប្រើមធ្យោបាយជាច្រើនដើម្បីធ្វើឲ្យសហរដ្ឋអាមេរិកលោតមកជួយខ្លួនតាមរយៈទំនាក់ទំនងផ្ទាល់ពីមេគណៈបក្សនិងអ្នករដ្ឋការអាមេរិកខាងផងតាមរយៈពួកអ្នកគ្រប់គ្រងប្រកបមុខរស់នៅសហរដ្ឋអាមេរិកផងប៉ុន្តែមិនបានសម្រេចព្រោះរដ្ឋាភិបាលសហរដ្ឋអាមេរិកបានបញ្ជាក់ច្បាស់លាស់ណាស់ថាគេគ្រប់គ្រងតែប្រជាពលរដ្ឋខ្មែរ នឹងវាយតម្លៃលើការអនុវត្តពជាធិបតេយ្យនៅកម្ពុជាតែប៉ុណ្ណោះដូច្នេះទើបយើងឃើញសំរងស៊ីប្រកាសគាំទ្រចិនក្នុងចំនួនកោះនៅសមុទ្រចិននៅពេលថ្មីៗនេះដោយសង្ឃឹមថាចិនអាចនឹងហក់មកគាំទ្រខ្លួនដេញហ៊ុនសែនចេញពីអំណាចប៉ុន្តែចិនទំនងជាមិនចាប់រង្ស៊ីទេគឺគេគ្រាន់តែចាប់តែស្ដេចដែលធ្លាប់តែឋិតនៅក្រោមឥទ្ធិពលរបស់គេ តាំងពីឪពុកដល់កូននោះរាំងស៊ីក៏សម្ងំលែងកំរើទៀតហើយរួមចាំស្ដាប់តែព្រះរាជដំណរេះគេចិននឹងខ្ចប់ប្រាប់ឲ្យស្ដេចទីមុងចេញមកធ្វើអន្តរកម្មដោះស្រាយរៀបជាប់ទាំងនយោបាយនៅកម្ពុជាដោយឲ្យស្ដេចស្នើជាផ្លូវការឲ្យគណៈបក្សសង្គ្រោះជាតិនិងគណៈបក្សប្រជាជនកម្ពុជាអង្គុយតុចរចាសម្បទានបញ្ហាគ្នាទៅមកក្នុងស្មារតីបង្រួបបង្រួមជាតិ គេដឹងថាបើស្ដេចស្នើបែបនេះរាំងស៊ីច្បាស់ជាមិនបដិសេធទេក្នុងស្ថានភាពនេះ
Khi bán khứ nẹ vị phía đại bà ca thật luôn ai kể nút, đôi chìa mình đất là mòn hải, tộc túi, nâng kèm lấy, ban sở xê nhắc xông sạch ở thư ơn ta đặc cùng. Đại chìa tùng vơ mùi bằng hai thả, chàng phanh dầu vấn, chàng phở chìa bờ đọc mái, chàng ở sạch trên mốc một thư ơn ta đặc cùng. Sốp nâng ở vầy đại bón ở dòng hôn sản, bầm rông tay bằng chìa tay sạch ở thư được chân này đá. Phùa. คณะนาและคณะปะสังครูจิตนึงสำรังสี่โยสรอบตามปริจจะดำเรนุกเอาไว้ไว้ก่อนดอสรายบานย่างรูลุนแดคือสะเพียนึงดำนาการบานจะทอมาดาโดยเนียนการโจรวมปีสมัยเจ็ดสะเพียจบชนอดบกคณะปะสังครูจิตรัฐบิบาลเจ้าและคณะปะสังครูจิตอ่อยชุมวัฒนาเจียรัฐบิบาลมันกรุบตึกนุกนึงกลายเจียรัฐบิบาลกรุบตึกคือกรุบและคณะ นายยุโรธมนตรีเจ้าก่อนหนึ่งกลายเตอร์จิโรธมนตรีเป็นฉบับผ่องได้คนแสนหนึ่งเกินออยประชีพรถขึ้นมาดองเกียรติโดยประกาศสมโพธสมัชสเพียบในรัฐบาลพลกาเกียรติเพียรยุนมาดองนี่คือในพนมเปญได้มาดองตามใบเลือกตึกเจ็ดนิกุมจุนยุนในกัมพูชีโดยได้ครูนดอลปีร้อยดอลลาร์เลือกตึกเจ็ดเตอร์ออยพลรถปูติเฮียนยุน ขณะได้ครูนทั่วเจ้าสนะกิจนั้นเวียดนามทำไมนี้โดยเลี่ยเลี่ยมมันอ่อยขมายดังแต่ได้เกี่ยหะตมฟัวเวียดนัดระบอยยุนบานจบซ้ายหลังเอิร์กิพบคนหอยนุกยื่นเคยทาฮอนแสนเมียนลุยสำหรับจุยทำไมตีแต่เมียนลุยจุยจะเฮียนยุนตัววิ่งหรือมวยกับฮอนแสนแต่สรบยุนแต่จุ้ยจะเฮียนยุนจีบไปจะเคียดอ่อยคลายเพชรจีจะเฮียน ญี่ปุ่นลี่จีกองรีจะอวดหัดขมายจูนหมกสรบขมายบังสำรับกรรมกรขมายเนื้อเปลือกกันลองเตยทำไมนี้หุ่นแสนบานประก้าหายตาหักขมายแต่ขนมแต่กระสรกกลุ่มจังหมกเอ้ยไอ้ด่าหุ่นแสนนู่ประหุ่นแสนเหมือนเจ้าเปี่ยมนายจะได้ขาดประคลุ้นบานอำนาจหมกโดยซ่ารัฐธรรมนูญประทับตราโดยได้ตีหมงโดยแค่บ่เจ้า คือเราจะตามรัฐธรรมนูญได้แต่นะหุ่นแสนหลังหมกการอำนาจโดยสารรัฐธรรมนูญได้ครูนบันรุมโลกโดยฉะนั้นเราจะตัววิ่งโดยสารรัฐธรรมนูญผ่องได้สารรัฐธรรมนูญขมายนำมวยปอนประบุนโดยการสบายมีแจ้งท่าประชีพรัฐเงินสถิตสมเลรัฐธรรมบาลจังไรนะได้กบฏประโยชน์ประชีพนี้หุ่นแสนกู้แต่โซดมีตรานี้เอาประชีพรัฐดับห้องรั้วสับไงนี่ ประชีพรัฐดังคลุ้นดอยในองค์วอกก้อนหลายคือในเปล่าเพี้ยเอ้ยในหลายหรือใช่ไหมกูแต่เชื่อเรื่องเพลย์โจทย์ใจอ่อนเปิลกลมตกจำดาวตัวตัววิสนาโดยกาดาฟีนุกยื่นเหมือนตอนพลิกเตถาเมืองตันดุงหมกกัมพูชีขนมบ่มนองหนานุกเหมือนแม่นดำใบรึกจำนองซีจุ่มเรือไอเกนุเต้คือดำใบเพิ่นกลมเรียมพระประชีพรัฐขมาย แต่เตรียมเทียดดังหุ่นแสนหากคลุ้นหมกกรมตรออ่ะย่องได้ไล่ระบบคลุ้นคือออยประหยัดจำพวกบัตรได้กรบขวบประหลัดเทียมที่อันตรากุ้มระบบที่เหียนยุนขนมเตือนนามเหียนสู้นำหนีบักเบาระบบปฏิชีพขมายนึ่งดำไว้ปรมีนายองพ่องถ้ากลุ่มจ้องเงียดจิ้นใครมันรู้คลุ้นโดยสับไงเฮ้ยก็อัดประหยัดพ่องปลุกจันมันตรากายกขมายทั่วจีรนอบโดยยุนเต ฉันจำบานแต่ประโยชน์ปีทุ่นเทียนทองมาชีตระบบขมายให้เหล่านี้ฉันกุมปงแต่บ้านประโยชน์ฉันทึกนะมันจำบันโดหุ่นแสนตีเนี่ยเดี๋ยวจ้องไอ้ฉันช่วยชุบบักเจี๋ยบ้านจุ่มนุ้ยดูจัดเหมือนขานโดยฉันช่วยรุ่นไอ้องคุยตกจอชาจิ้มมวยปู่อายองใจอำนาจจิ้มมวยปู่อายองพร้อมตกไอ้ปู่อายองการการรัฐบาลต่อเตี้ยดอดแดดดอดแดด ดูมันดูนานาเจเนียดูเกี่ยมเตี้ยดูปู่อายองเกี่ยมเตี้ยไอ้ปู่อายองจ่อเจงเฮ้ยนี่ปู่อายองก็มันบานดูจ่อเจงก็มันจ่อเกี่ยมบานดูครูนเกี่ยวโคตรดูปีเตี้ยเตี้ยไอ้ดูโกโจบอเตอร์กาบังเกิดอ่อนเงินคณะกรรมการที่การตรวจเป็นนักการบัญชีนอดไงที่มาไปผลใบกระดาษที่ปอนด์ใบหลังวิ่ง ปีคณะกรรมการที่การตรวจเป็นนักการบัญชีนอดเตอร์จิกาโดโกโจบอ
ำหรับกาบอชนอตหรือกรอยปีกู้โจบอลสำหรับกาบอชนอตหรือกรอยเตอร์กาจอจ่าสัดสัดปีกาจอจ่าสัดสัดมันตรึกนี้เตอร์กาดักนอมประจิบประทุปัตตกรรมหังสาขนงตีเลียนอัดประจิเถปไตยมาดองทั่วมาดองฉกโดปีนี้เตอร์บัดเพลย์โจพนมเป็นโดปีบัดเพลย์ตลอดมกตีเลียนอัดประจิเถปไตยเวงโดปีทั่วปัตตกรรมรอดไงมกทั่วรอดไงตัดเวงโดปีไงตัดบกรอดไงเวงโดปีเลียนอัดประจิตถปไตยในพนมเปงแต่ทั่วในแคดวิงโดปีแคดหมกตีเลียนอัดประจิตถปไตยวิ่งมาลองเตี้ยละหนึ่งละโดนี่โดผ่อนเกย์แมนถ้าเกย์บำรุงโดเตือนกุยตกจอจ่าจะทำไมเตี้ยแมนเต้บาคาโดน่าได้เหมือนแมนเจกะตาทั่วเอาชันเตะประจิตประจจกสอยทั่วเอาหลูกจังชกดิ่งเจ้าพยมนายรายการนุปฏิวัติการชุกหนึ่งช่วยใช้ที่อยู่ปนแต่แบบตุยพินิยื่นส้มดอนเตียให้ปรุอาเจียกาคบคดจนชลีชันเจาะประจีบรอดแต่บ้านบ่นเจาะให้บ่นเจาะเตียทาโลกมันเตอร์กาหุ่นแสนขนมอำนาจเจ็ดไหลเฮ้ยก็มันเตอร์กาคืนกบาลยวนอ้อยหลงงูเป็นครบขนมสมัยนี้ได้โลกก็มันเตอร์กาประเจียทปไตเบาประหรบปุกกมนิยุนังจันได้สุมชบประกมนิจเนี่ยนายโยเบาต่อเตอร์คือชบโอไดประเจียประรดไออ้อนกบาลเตบมราลทิจังหลายนะได้ข้อปิบาวาจนาด้อยประเจียประรดจิมวยประเจียประรดดำใบประเจียประรดหรือได้ปราบาวาจนานี้สำรับแต่บ่มพ้นมาแต่เจียขนงกูได้บำราระบบสักกระเดภูมินายนอกตัววิญลอยระโคตรมกตัวไทยนี่ฉันนั่งยวนทั่วบ้านยกระบบสักกระเดภูมิทั่วจีสรมอดัมบูร์ดักปีเลือกบ้านประจีบรถทำไมลอยเงียนปุ๊เจ้ามาเฟียที่เนี้ยกรุบกรองให้เกย์นั่งบรรทอนโยบายแบบนี้เช่นนี้คือเกย์บรรทอนจวนชลีชันแตะประจีเจียดขมายต่อตัวเจียดหลักกึกนะเกย์มันเคยเนี้ยในโยบายขมายนะอาจมีนมัธยบายตุบตัวนั่งนโยบายนิบานหรือใช่ไหมปฏิวัติกาชุกยื้อเคืองถามมัธยบายสะสัดขมายขนงเรื่องนี้คือสามกี้เรื่องมอมเราเวียงขมายจังขนงจังกระไรกรุบนันเนียกากรุบสระตัวสังคมได้เจียกะตาสำคัญจำบองวิบมบักนโยบายนิบานคืออาจดังจังอายองหุ่นแสนอ่อยจ่อปีกระไรนั่งดังยูนเอาเจ้งปีกัมพูชีพองกรมประชาจิตอันตรากาเจ้าองค์การจำวัดสำหรับทัวเอาโก้ดาวอย่างนี้ผ่านสำหรับมุ่งนั่งเชียนตักอนุวัติลทธิประชิดทัพไทยในกัมพูชีกระไรที่ไงที่มาเผยใบกันยาฉน้ำปีฝนดับใบหมอกต่อเทคมาเมียนรัฐปีบาลเจ้าบรรทออศึกษานึงบังเกิดฉบับโดยรัฐสภาเจ้านึงบัญชีโดยนายกรัฐมนตรีเจ้าคือมันเหมือนจะรัฐบาลรัฐสภานึงนายกรัฐมนตรีมันครบตึกรวมจำแต่การบังครบตึกจูรวมที่คณะปะประชังสังกูชีพมุตีตารัฐบาลเจ้ารัฐสภาเจ้านึงนายกรัฐมนตรีเจ้าครบครองรัฐอย่างโดยมันได้ไอ้เรื่องนี้สมสนับปฏิกรรมระบบเนี่ยรุดมุตุดุบมันเนี่ยดูต่อตัวนี้ขนมเวสบุกจิตีเมตรัยขยมบาลได้ชงอ้วกขยมบาลได้ชงมือมื่นรุดมุตุดุบได้ขนมตีกรงลงเปิ้ลบ่าอ้าวชงบักกระโดยมาตลาดกรงลงเปิ้ลมีเช่นมีเทียนอากาศทำไมบ่เนี่ยพาบาสันเจียบเจียบบรอดหรือเนี่ยหน้าบักกาเจียสมาเจียขนมตีกรงลงเปิ้ลตีกรงจำนวนจับอีกรอบเนี่ยเลื่อนเต้นหนึ่งจับไทยบอกไปยมชงอยมชงอวิทย์วิชมาไม่ได้เชิญมาวินาเดียร์อาสลากรองรองไปหนึ่งอาแก่อาปาจิตีตะวงหนึ่งช่วยอาเกซี่ก้าจำนวนจับปิดล็อกเนี่ยลานเต้มาร้อยเนี่ยลานเต้มันจะจับได้พ้องก้าช่างยมส้มไอ้บ้องพ้องช่วยแบบเพียร์นึงเกิดยมมือหายส่งประดามพ้องหักก้าจับปิดเปย์นึงเต้ក្នុងទីក្រុងភ្នំពេញមករោងការប្រមុខធ្វើ
ไอ้ซอมนั่งถนัดบัวไอ้บัวไอ้เนี่ยเบียร์มีเล็กหนาวะจังบ้านเชิญยายมวยไอ้เชิญนะ